ఏది లడ్డు వేలంపాట, లడ్డు వేలంపాటలో పాల్గొనాల్సిన భక్తులు మరి మన వినాయకుని దగ్గర కావాల్సిందిగా కోరుతున్నాము. మన పాల్గొనాల్సిన భక్తులు ఎవరైనా ఉన్నా కానీ మరి మన వినాయకుని మండపం వరకు రావాల్సిందిగా కోరుతున్నాము. జై శ్రీరామ్. రండి, టైం
20,000 శ్రీనివాస్ రెడ్డి, 40,000 గులాబీ, 60,000 శ్రీనివాస్ రెడ్డి 1,00,000 రూపాయలు, శ్రీనివాస్ రెడ్డి. శ్రీనివాస్ రెడ్డి అయితే ఈ మధ్య మనం గుంటూరు నుంచి స్పెషల్గా తీసుకుంటాం. లక్ష